鄉親，𠊎等今下吼，又來到另外一區哦。啊毋過吼，這一區𠊎看起來吼，過參過奇怪哦。同頭到个老相片無相同，啊看起來吼，攏係屋仔啊。啊這屋仔係到底係翕麼个呢，沈大哥？ 哎，愛恁仔問呢？啊無啊。恁仔真無禮貌，你想著講這恁仔屋仔，你當講坐直升機个時恁仔翕个，係仰仔看呢？ 哈？做麼个愛坐直升機來拍這个屋仔呢？ 啊，同講這个攝影師盡有名呢，安到齊柏林呢，佢拍臺灣盡多恁仔空照圖。對坐直升機啊，看𠊎等个恁仔屋脊天紗，也係特別難得个一個經驗呢。普通時𠊎等看啊，你恁仔企啊到10樓、20層樓，你恁仔近看呢，你近看都係恁仔一隻个，看毋著其他个。比如講，你有去過佳冬看佢等个海神後無？無。無。你有無去過美濃，看佢等个河壩時？無。無。美濃个東門樓，你對頂高恁仔看啊？無。無。嘿，𠊎等這張，嘿嘿嘿嘿，你看這个就知。 哦。 嘿。 這看有個面熟哦。 你看隔壁。 啊。哦，忠義祠。哈。 有無？你看𠊎等平常時个時候就跈這位，跈這窗仔，有無哈？跈這春季、秋季就跈這位。對這位个時，過多擋風起來後啊，啊，企啊跈這也看毋著講，欸，後背面恁多樹欸。 哦。 這都係空拍重要个地方。 哦，所以𠊎等這个區域就係拍𠊎等六堆所有个，哦，庄頭啦，吼，也算過特殊个建築，攏跈這个看得著。 係啊，著啊，其實這个空拍有一個好處，就講，以後呢，整個个社區啊，區域發展，𠊎整體个處理个時，你一定愛透過空拍。嘿，你恁仔空拍个時，你看得著講，哦，這个地方過燥爽，這个地方係个牛埔个，這个地方有村莊，這个地方有細路个河壩个，全部愛仰仔去整理吼。這國外其實對空拍來講，係相當重視个。 欸，其實𠊎感覺來到這一區吼，也係盡神奇呢。鄉親，來到這隻个吼，其實你可以尋一下哦，看看囉係無有拍著你屋下，啊來尋一下吼，係你屋下在哪隻个，這吼其實可以，哦，真實可以看得出講，這𠊎等六堆个區域吼，有盡多恁仔特殊个呢，參敬字亭啦，也算講恁仔文物館啦，恁仔對空拍對頂高看下落去，正知啊講佢生做仰仔哦。啊無平常時吼行入去恁仔，去遶遶啦，攏毋知啊講佢到底係對頂高看下落係生做仰仔。跈這隻个吼，就可以看得著，有機會个話，一定愛來這隻个尋一下你屋下哦。